హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు ఫస్ట్ ఎక్స్పెరిమెంట్ చేయబోతున్నాను. ఈ బాటిల్స్ నా ఒళ్ళంతా కట్టుకొని దీనిలో దూకుతాను. తేల్తానా మునుగుతానా అనేది చూడాలి. వెయిట్. లెట్స్ ఇప్పుడు వీడియో స్టార్ట్ చేయబోతున్నాము. ఈ వీడియో కనుక నచ్చితే మీకు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. ఖచ్చితంగా సబ్స్క్రైబ్ మటుకు చేసుకోండి, ఎందుకంటే మిమ్మల్ని ఎంటర్టైన్ చేయడానికి నేను ఎంతో కష్టపడుతున్నాను. చూడండి, చూడండి, మీకోసం ఎంతో కష్టపడుతున్నాను ఈరోజు. ఇప్పుడు నేను దూకబోతున్నాను, చూద్దాము నేను మునుగుతానో లేకపోతే తేల్తానో. ఈ ఎక్స్పెరిమెంట్ సక్సెస్ అయిద్దని కోరుకుంటున్నాను. లెట్స్ స్టార్ట్ వీడియో. హలో గాయ్స్, లెట్స్ హెల్ప్ చేసుకుంటున్నాను మా వాడిది. హలో ఫ్రెండ్స్, హలో ఫ్రెండ్స్, హాయ్. చూడండి, చేస్తున్నా. తమిళ నేను తిరగట్లేదు, తిరగాలనుకో. చాలా అద్భుతంగా ఉంది, చాలా ఎక్స్పీరియన్స్. చాలా అద్భుతంగా ఉంది, చాలా ఎక్స్పీరియన్స్, చాలా అద్భుతంగా ఉంది. బాడీ ఊడిపోయింది. బాటిల్ చూడిపోతుంది. చాలా బాగుంది.
ఎక్స్పీరియన్స్ చాలా బాగుంది. ఎవరు వెళ్ళి లేకుండా ఎక్కాలనే పంతం మీద జారిపడి ఒకసారి సరదాగా. హలో గాయ్స్, చూడండి ఒకసారి ఎలా అయిందో. వచ్చిన కానీ బెరగొట్లు మమ్మల్ని చాలా ఇబ్బంది పెడుతున్నాయి. ఇది మూడోసారి. రెండోసారి దూకాను, ఒక ఖాళీ అయితే ఊడిపోయినాయి కూడా. లోతు అయితే చాలా ఉంది ఫ్రెండ్స్. ఇది చాలా లోతుంది రా. తీసినాను ఇది వస్తుంటే బయటికి. చాలా ఉందిరా బాబు. వస్తున్నా నేను కూడా. దిగు బాటిల్స్ ఊడిపోతున్నాయి. చూడండి, ఒక్క బాటిల్ మిగిలింది, మొత్తం ఊడిపోయాయి. అది చెప్పి అయితే పూర్తి రెండు ఊడిపోయినాయి. చూడండి, ఈ రెండే మిగిలాయి చివరికి. ఈ ఎక్స్పీరియన్స్ చాలా అద్భుతంగా ఉంది. దయచేసి చూడండి, ఒక్క బాటిల్ మిగిలింది, మొత్తం ఊడిపోయాయి. అటు చూపి ఇదైతే పూర్తి రెండు ఊడిపోయినాయి. చూడండి చూడండి, ఈ రెండే మిగిలాయి చివరికి. ఈ ఎక్స్పీరియన్స్ చాలా అద్భుతంగా ఉంది. దయచేసి పిల్లలైతే ఎవరు ట్రై చేయవద్దు, ఇళ్ళ దగ్గర అయినా కానీ ఎక్కడైనా కానీ. ఇది నిపుణుల పర్యవేక్షణలో జరుగుతుంది. ఇది దయచేసి పిల్లలు ఎవరు ట్రై చేయవద్దని. లోతు చాలా ఉంది. తీసిన దగ్గర దగ్గర ఈ వీడియో మీకు నచ్చుతుందని అనుకుంటున్నాను. మిమ్మల్ని ఎంటర్టైన్ చేయడానికి ఎంతో కష్టపడుతున్నాను. వెనక చూడండి, చివరికి రెండే, ఒక్క బాటిలే ఉంది దీనికి. బాటిల్స్ మొత్తం చూపించాడు, బాటిల్స్ చూపించాడు. బాటిల్స్ చూడండి, బాటిల్స్ మొత్తం. మొత్తం హాయిగా ఉందా. హలో గాయ్స్, చూడండి, ఎంజాయ్ చేస్తున్నారు. ఇది కూడా ఊడిపోయింది, ఈ కాలిది కూడా. ఇక వచ్చేస్తున్నా పైకి. హలో గాయ్స్,
చేయమాక. బాగా పోయినాయి. వెనక్కి పడి తీసాక ఇప్పుడు స్లోమో అన్న మధ్యలో లోతుందే. రెడీ? హలో గాయ్స్, చూడండి పడవా ఎక్కడైనా కానీ ఎక్కడైనా కానీ ఇది నిపుణుల పర్యవేక్షణలో జరుగుతుంది. అలాగుండవు బస్. మీ వాటికి ఏంది అయిపోయిందా? ఇది హలో గాయ్స్, చాలా హ్యాపీగా ఉంది. ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్, దయచేసి. వాయిస్ మెసేజ్ అయితే ఉండిద్ది, ఎందుకంటే ఏ మైక్ మేము పెట్టుకోలేదు. ఇష్టం అండి. ఆ ఛానల్లో పెడుతున్న మొదటి వీడియో ఇది. ఇంకా మిమ్మల్ని ఎంటర్టైన్ చేయడానికి కోసం నేను ఎంతో కష్టపడతాను. ఏమైనా ఎక్స్పెరిమెంట్స్ చేయాలంటే మీరు కామెంట్లో పెట్టండి, ఆ ఎక్స్పెరిమెంట్ ఖచ్చితంగా చేస్తాను. ప్రతి కామెంట్కి నేను రిప్లై ఇస్తాను. లెట్స్ బై ఫ్రెండ్స్. చూడండి, ఈ బాటిల్లోకి వాటర్ వెళ్ళాయి. వాటర్ కూడా వెళ్ళాయి ఈ బాటిల్లోకి. బాయ్ చల్లగా ఉన్నాయా? వాడికి వచ్చి ప్లీజ్ సబ్స్క్రైబ్ అని చెప్పాను. ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ సబ్స్క్రైబ్ అంటున్నాడు. ఇప్పుడు వీడియో అయితే కంప్లీట్ అయిపోయింది. ప్లీజ్ కామెంట్ చేయండి, ఎలాంటి వీడియో ఎక్స్పెరిమెంట్స్ చేయాలో ఎలాంటివి చేయాలో కామెంట్ పెట్టండి. నాకు సాధ్యమైనంత వాటికి నేను ఆ వీడియో చేయడానికి ట్రై చేస్తాను. కామెంట్ అయితే కన్ఫామ్గా పెట్టండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, ఈ వీడియో మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. ఎందుకంటే మిమ్మల్ని ఎంటర్టైన్ చేయడానికి నేను ఎంతో కష్టపడుతున్నాను. బాయ్ ఫ్రెండ్స్.